พี่น้องจ๋า บรรยากาศยามมื้อเช้าอยู่ในสวน แดดกำลังเริ่มออก หมอกก็กำลังสิจางๆ บรรยากาศหน้าหนาวนะจ๊ะ สาวยูก็อยู่ในสวนผักคือเก่า นี่เลย สวนผัก เขียวๆ ยามมื้อเช้า แล้วก็จะมีหมอกเต็มนำค้างอยู่นำยอดผักเฮา ย่างเลาะเบิ่งผัก เบิ่งหนอน เบิ่งความคืบหน้าของผักเฮา ตื่นเช้าขึ้นมา ผักเฮามีการเปลี่ยนแปลงแบบใด ใหญ่ขึ้นเรื่อยๆ บ่ ทุกๆ เช้าผักเฮาจะโตขึ้นเรื่อยๆ จ้ะพี่น้องจ๋า เฮาสังเกตเบิ่งการพัฒนาของเพิ่นได้ทุกเช้า ช่วงสายๆ มาเพิ่นก็จะบ่ได้เติบโต เพิ่นจะหาแสง ดูดแสง แล้วตื่นเช้าขึ้นมาของอีกมื้อหนึ่ง เพิ่นจะโตขึ้นเรื่อยๆ เด้อจ้ะพี่น้อง สังเกตเบิ่งในสิ่งที่เฮาสร้าง สิ่งที่เฮาปลูก สิ่งที่เฮามัก เฮาใส่ใจ เพิ่นก็สิงามคือกัน ชื่น